Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি দেখরা, আমার সালাম নিবা। আমি জাহিদুর রহমান রিপন, আপনারার লগে আছি ফেঞ্চুগঞ্জ উত্তর ইসলামপুর। ফেঞ্চুগঞ্জ উত্তর ইসলামপুর, আমার সাইডে দেখরা আউয়াল হোসেন, তার বাড়ি উত্তর ইসলামপুর, ফেঞ্চুগঞ্জ পড়ছে। সম্মানিত ভিউয়ার্স, আর আপনারার মাঝে আমি বাক্কা কতদিন পরে লাইভ একটা লইয়া আইছি, হয়তো বা আমার মাতে কথার মাঝে কুনু ভুল ত্রুটি অইতে পারে, ক্ষমার দৃষ্টিতে দেখবা। সম্মানিত ভিউয়ার্স, আউয়াল ভাই দীর্ঘদিন থাকি তান ক্যান্সার বেমার, এমন একটা ক্যান্সার বেমার যেটার কারণে তাইন মানে বেডো থাকি উঠতা পাররা না। এর লাগি আপনারার সামনে আমরা বেডো হুতাইয়া তানরে আমরা লাইভটা দেখাইরাম, আপনারা সহযোগিতার হাত বাড়াইবা। সম্মানিত ভিউয়ার্স, আমার সাইডে আছইন দেখতা পাররা যে রুগীর বাপ, আরো আছইন রুগীর মা, আরো আছইন ফেঞ্চুগঞ্জর সম্মানিত বড় ভাইয়াইন, চাচাইন, তারারেও আনছি আপনারারে দেখানির লাগি, কারণ আপনারা জিনিসটা বিশ্বাস করবা। কারণ অখন তো ফেসবুকর মাধ্যমে অনেকটা অনেকটা অইয়া যার, কিন্তু সিলেট টু লন্ডন সব সময় সঠিক রুগী লইয়া আয়, সঠিক জিনিস লইয়া আয়। আপনারা বিগত দিনও অনেক রুগীরে সহযোগিতা করছইন, আমরা সিলেট টু লন্ডনও লাইভ দেখাইছি। আইজ আউক্কা আমরা সকল ভাই বইন মিলিয়া প্রবাসী সিলেটি ভাইয়াইন্তর গেছে আকুল আবেদন কররাম, আউক্কা আমরা হকলে মিলিয়া ও আউয়াল ভাইরে একটুতা সাহায্য করি। আর আপনারার একটু একটু সাহায্যর কারণে হয়তোবা ই ভাই আর ঘরো বেডর মাঝে হুততা নায়, তাইন হয়তো ডাক্তারর গিয়া ভর্তি অইবা, চিকিৎসা করাইবা। সম্মানিত ভিউয়ার্স, আমরা একটু রুগীর বাপর গেছ থাকি বিস্তারিত জানমু। চাচা, একটুতা কইবা নি? আসসালামু আলাইকুম। জুতা লইয়া ওখানো রাখিয়া মাতুক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনে কউক্কা। আসসালামু আলাইকুম। আমি বিগত এক বছর ধরি আমার একটা ছেলে আউয়াল হোসেন নাম, আমি তারে লইয়া খুব বিপদে আছি। এলাকাবাসীর গেছে আটিছি, আটিয়া কিছু পয়সা কড়ি আমি অর্থ পাইছি, পাইয়া আমি ঢাকা পর্যন্ত নিয়া আটটা কেমো দিছি। দেওয়ার বাদে কিছুটা সুস্থ অইগেছিল, আর কইছিল যে সুস্থ বাদে পরীক্ষা নিরীক্ষা করিয়া আবার কেমো লাগলে দেওয়ার পজিশন নিতাম। আর আমরা অর্থ দিয়া পারছি না, না পারা সত্ত্বে প্রায় 1-1.5 মাস আপনার লেট হয়। হঠাৎ করি বাচ্চাগুর বিষ বেদনা খুব বেশি জড়িয়া পড়ছে। চিকচিকরা নিয়ে আবার আমি গাঁওর পঞ্চায়েতর মসজিদও গেছি, ইসলামপুর মসজিদও গিয়া আমি সব ময় মুরব্বিয়ানরে কইছি। ময় মুরব্বিয়ানে পাঁচজন দিয়া একটা কমিটি বানাইয়া আমারে দেওয়া অইছে যে তারা মাতিয়া সাহায্য করি তুলিয়া দিবা ইনশাল্লাহ। তুমার ফুয়ার আল্লায় দিলে চিকিৎসাটা ঢাকা পর্যন্ত নিয়া করতা পারবা। অউ আশা করি আপনারার গেছে আমি আবেদন রাখিয়া। এখন চাচা, আপনারে আমি কইরাম যে জিকাই কিছু জিনিস, আপনার ফুয়ারে আমরা সিলেটি ভাবে মাতি, ইনো সব সিলেটি ভাইয়াইন। জি। আপনে সিলেটি ভাবে মন খুলিয়া দুখ কউক্কা প্রবাসী ভাই অকলরে। আর আমরা সিলেটি এমন মানে খুবই বালা, জি। সারা বিশ্বে আমরা সিলেটি অকল আছি। জি, জি। আপনার মাত কথা হুনিয়া হয়তো বা কুনু ভাইয়ে দেখিয়া আপনার ফুয়ারে সহযোগিতা করতা পারইন। আল্লাহ বা বিয়ে তো আপনার ফুয়ারে কতদিন ধরি চিকিৎসা করাইরা? প্রায় গড়ে 1 বছরর কান্দাত পড়ি গেছে। পড়ি গেছে, মানে অখন বেডো কতদিন ধরি চিকিৎসা করাইরা? আইজ মনে হয় প্রায় 15-20 দিন ধরি ফালাই। ফালাই। কুনু মন্তেও বুয়াইতাম পাররাম না। অখন তারে তো আমরা চাইছলাম লাইভ করাইতাম, বারে নিয়া প্রবাসী বা দেশ বিদেশর সব ভাইয়াইন্তরে দেখাইতাম। অখন তো বারে না নু, তার পিঠি বায় যে তার বেদনাটা, তার ক্যান্সার যে একটা ধরা খাইছে, অগু আপনার বরনর লাখান বারইয়া পিঠি বায় কুলসর লাখান উঠি গেছে গি। এতে গিয়া এ বইতো পারে না, কোমর পর্যন্ত গিয়া কুলস লামি গেছে। লামিয়া ইগুলা ফাটম ফাটম করের, ফাটি যাইবার ভাব করের, এর লাগি আমরা খুব বেশি লাড়াচাড়া করি না। তো তারে বাথরুমও কিতা লইয়া যায় নি? বাথরুমর তো মনো প্লাস্টিকও করাইয়ার, আমরা টিস্যু টাস্যু দিয়া পয় পরিষ্কার করাইয়ার। আচ্ছা। খুব অসহায় অবস্থায় হে আছে। অখন চাইরা যে কুনু হসপিটাল লইয়া গেলে কেমো টেমো দেওয়াইলা? জি অয়, জি অয়। ডাক্তরে কইছে যদি পয়সা কড়ি মিলাইয়া মেন্টাল করতায় পারো, তে তুমিতাইন আইও, আমরা কেমো দেওয়ার ব্যবস্থা করিয়া দিমু। আচ্ছা, আচ্ছা। সম্মানিত ভিউয়ার্স, দেখতা পাররা আউয়াল ভাই তাইন বেডো হুতনো। আর আমি যে জাগাত আছি, আসলে আপনারারে আগে কইছি না, এখন কইরাম, কারণ তাইন কইছইন যে ইখানো পায়খানা, মানে বেডো পায়খানা করা ঠিকউ। আর দেখতা পাররা বাড়ির ঘরর পরিবেশটা দেখতা পাররা নায়, তাইন কিরকম, মানে কতটুকু তান সামর্থ্য আছে। আর কি ই যে জাগাত আছি, খুবই আসলে এই যে পায়খানা কররা, পায়খানার গন্ধ বা জো আছে, তারপরও কিতা করবা, তাইন তারে লইয়া অউ ঘরো বই থাকছইন, কুনু চিকিৎসা নিতা পাররা না। সম্মানিত ভিউয়ার্স, আউক্কা আমরা সবে মিলিয়া, সব ভাই বইনাইন্তে মিলিয়া দেশ বিদেশর সকলর গেছে আমি রিকোয়েস্ট কররাম আপনারার গেছে, আউক্কা অউ ভাইরে আমরা একটা হসপিটালো হাওলা দেই, আর অউ ভাইরে আমরা নিয়া একটু চিকিৎসা করানি লওয়াই। হয়তো ইটা দুনিয়াত থাকউক না থাকউক, কিন্তু আখিরাতো থাকবো। আমরা ই দুনিয়াত কেউ চিরস্থায়ী নায়। আইজ আমি আছি, কাইল হয়তো থাকতাম না পারি, কিন্তু কুন সময় কার মউত কিলা অইবো, একমাত্র আল্লাহ পাক রব্বুল আলামিন ছাড়া কেউ কইতো পারতো না। আউক্কা আমরা একটা অন্ততপক্ষে বালা কাজ করি আইজকের দিনো, এই মুহূর্ত থাকি আউক্কা আমরা সকলে মিলিয়া একটু একটু করি যদি আমরা অউ ভাইরে সাহায্য করি, তে ই ভাই ঘরো পড়ি অইতা না, কুনু হসপিটালো যাইবা। হায়াত মউত আল্লাহর আতো, বাঁচউক্কা আর মরউক্কা, ইটা অইলো গি অন্য কথা, কিন্তু একটু শান্তিতে থাকবা। তো আমার লগে আরো আছইন যে তারে মাতাইতাম পারমু তো, হে মাত্র, ও সরি, আরো খান কথা কইতাম আপনারারে, যে আমার মনো অর না, আউয়াল ভাইরে মাতাইতাম যে আপনারার লগে, তাইন কুনু মাত কথা, আমি কে বা তান আব্বা কে, তান আম্মা কে, কেউরে তাইন চিনরা না, পুরাপুরি চিনরা না, তান তান মাতিয়া যাইরা। আচ্ছা, তারপরে দেখি একটু, আলেক একটু জুম দিয়েছেন। আউয়াল। ভাই, আউয়াল? আমি বুঝলাম। ও বাদি চাও চাইন একটু। মাততাম, একটা মিনিট, আমার একটু বইবার দিন। হ্যাঁ? আসসালামু আলাইকুম। আমার নাম আউয়াল হোসেন। আমার নাম আউয়াল হোসেন। আউয়াল হোসেন। আপনারা সবাই জানেন আমার ক্যান্সার রোগ। আগেও প্রচুর, আগে একবার সারা হয়েছিল, বহুত জনে সাহায্য করছেন। প্রায় 2-3 লাখ মাত্র আমার দিয়া রোগটা খুবই ভালো হয়েছিল। আর ভাই, মাস 1.5 মাস থেকে আবার আমার রোগটা উল্টো ঘুরে গেছে। আপনারা যে হয় যেখান থেকে করেন সাহায্য করেন। আর আমার কিছু করার নেই। আচ্ছা, যাই হোক, আলহামদুলিল্লাহ, আউয়াল ভাই মাতিছইন বাক্কা, কিন্তু অত সময় ধরি কিতা যে মাতিরা তাইন আমরা নিজেও বুঝতাম পারছি না, একটু সেন্সার। তো আমি কইমু একটু যে আমরা ফেঞ্চুগঞ্জর ও ইসলামপুরর চাচা একজন সম্মানিত ফেঞ্চুগঞ্জর মুরব্বী আছইন, শাহিন চাচা, তো তানরে কইমু যে একটু মাতার লাগি। চাচা, অনো আইউক্কা। ও সাইডে আইউক্কা। আপনে মাতুক্কা। আর রাসেল ভাইরেও কইমু চাচার কান্দাত আইতা। সম্মানিত ভিউয়ার্স, আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আমরা মানুষ মানুষের জন্য, আমরা আজকে ই আমরার যে আউয়াল ভাই, আউয়াল যে ভাতিজা, আমার জহির আলী ভাইর ছেলে, খুব অবস্থা খারাপ। আমরা গত 2 দিন আগেও আমরা দেখিয়া গেছি, আজকেও আমরা আইছি। আমরা কুল্লু নাফসিন জাইকাতুল মউত, আমরা সবও মানুষ মরণশীল, মরতাম অইবো। কিন্তু এই বাচ্চাটার এই অবস্থা দেখিয়া বড় কষ্ট লাগের। আমরা ব্যস্ততার মাঝেও আমরা গতদিনও দেখিয়া গেছি, আজকেও আইছি। আমার ই ভাতিজায় যে সিলেট টু লন্ডন যেটা কররা, এটা আপনারা সবার সহযোগিতা হাত বাড়াইবা লাগি আমরা আপনার গেছে করিয়ার, আপনারা সবে তার আগে একটু সহযোগিতা করলে তার চিকিৎসাটা পাইবো। ইনশাআল্লাহ আমরা দেশো যারা আছি, তারাও ইনশাআল্লাহ আমরা সহযোগিতার, আপনারার সাথে আমরা সহযোগিতার হাত বাড়াইয়া যাইমু। তার আব্বার লগে আলাপ করছি যে আগামীকালকেও তাইন গিয়া তাইন তার কেমোর ব্যাপারে তান ডাক্তারর লগে গিয়া আলাপ করবা। ইনশাআল্লাহ আপনারার সহযোগিতা এবং দেশো যারা আছি আমরা সবে সহযোগিতায় ততদিন আল্লায় সবও তো মানুষ মরবো, কিন্তু যতদিন তার হায়াত আছে অন্ততপক্ষে যেন আমরা তার সুস্থভাবে যতটুকু সময় তার শান্তিতে ভাবে আল্লায় তারে রাখইন, আল্লায় চাইলে তো সব কিছু পারইন। আর আমরা ইন্নামা আমালু বিন্নিয়ত, সব কিছু নিয়তর উপরে নির্ভরশীল। আমরা নিয়ত করিয়া, আমরা একটা সৎ নিয়তে আমরা একত্রিত হইছি। আপনারার গেছে উদাত্ত আহ্বান জানাইয়ার, আপনারা কিছু কিছু আমরা প্রবাসী, আমরা সিলেটবাসী, আমরা অত্যন্ত আমরা মানুষর বিপদ সংকট সময়ে আমরা মানুষর কাছে দাঁড়াই। আপনারা এই সময়ে এই বাচ্চারা আমরা অতীতেও আমরা ফেঞ্চুগঞ্জ আরও এবং সিলেট টু লন্ডনে আরও বিভিন্ন রোগী অকলরে সাহায্য সহযোগিতা করছইন। আমরার অনুরোধ থাকলো, আপনারাও আমরা সিলেটবাসী, আমরা সব এক হইয়া এই বাচ্চাটা চিকিৎসার জন্য আমরা সবাই সহযোগিতার হাত বাড়াই। আমরা সবচেয়ে বড় জিনিস হইলো আদ দুনিয়া মাজরাতুল আখিরা। এই দুনিয়াটা হইলো মুমিনর একটা শস্য ক্ষেত্র মাঝে। আমরা দুনিয়াত যদি বালা ফল ফলাই, তে আমরা জমিনো যদি বালা ফল ফলাই, জমিনো বালা ফসলও আশা করি। এই দুনিয়াতেও আমরা যদি বালা কাম করিয়া যাইতাম পারি, কাইল কিয়ামতর ময়দানো আমরা নাজাতর উসিলা হইব। তে আমরা ইনশাআল্লাহ আমরা সবে যদি একটু একটু করি সাহায্য করি, ইনশাআল্লাহ এই বাচ্চাটা সুন্দর মতে সুস্থ জীবনে ফিরিয়া আইব। এবং আমার জহির ভাইর পারিবারিক অবস্থাও, তান ঘর দুয়ারর অবস্থাও বালা নায়। আমরা যদি সবাই তাইন যে একলা যে তাইন এটা করতা, আমরা সবার সহযোগিতায় নিয়া ইনশাআল্লাহ এই বাচ্চাটা চিকিৎসার জন্য আমরা ত্বরান্বিত। ত্বরান্বিত করি। আমরা দেশো যারা আছি, আমরাও সহযোগ, আমরা চেষ্টা করিয়ার আপনারা বিদেশি ভাই বোন অকলর প্রতি আপনারা অনুরোধ করিয়ার আপনারা সবাই তার সাহায্যর আত, তার বাবার অ্যাকাউন্ট নম্বরও দেওয়া অইছে, তার অ্যাকাউন্টো আপনারা তার ডাইরেক্ট তার অ্যাকাউন্টো দিতা পারইন এবং এই টেকাটাও মিসগাইড অইতো নায়। আমরা তার, যদিও টেকাটা তার বাবার অ্যাকাউন্টো থাকবো, আমরাও একটা অ্যাকাউন্ট করছি, আমরা অ্যাকাউন্ট করিয়া তো আমরা অ্যাকাউন্টো টেকা এখানো করিয়া আমরা তার বাবার আতো দিমু। এবং চিকিৎসার ব্যাপারে আমরা সহযোগিতা করমু, খালি টেকা দিলে অইতো নায়। আমরা এই চিকিৎসা যেলা তার বালা অয়, আমরা ইনশাআল্লাহ আমরা ডাক্তারর লগে আলাপ করিয়া গিয়া, আমরা দরকার অইলে হসপিটাল যাইমু, গিয়া বড় ডাক্তারর লগে আলাপ করিয়া, আরও যারা বড় বড় আছইন তারার লগে আলাপ করিয়া গিয়া আমরা সহযোগিতা করিয়া তার চিকিৎসাটা যেন যেভাবে বালা অয়, ইনশাআল্লাহ আমরা সেই সহযোগিতা করমু। আপনারও সম্মানিত ভিউয়ার্স, আবারও আপনার প্রতি অনুরোধ থাকলো, আমরা কিছু কিছু অইয়া যদি আমরা সাহায্য সহযোগিতা করি, এই বাচ্চাটার জীবনটা হয়তো, আল্লাহ রহমানুর রহিম। সবচেয়ে বড় জিনিস অইলো দুনিয়াত এর চেয়ে বড় কষ্টর কুন্তা নাই যে বাবার আতো, বাবার কান্দো পুত্রর লাশ। এই জিনিসটা যেন আমরার জহির ভাইর আল্লায় না করে, এটাই অনুরোধ থাকলো। আমার জহির ভাই কাঁদতে কাঁদতে উনার বুক ফাতর অই গেছে, উনার চকুর পানি এখন আর না, কষ্ট পাইতে পাইতে বুক ফাতর অই গেছে কষ্ট। তো ওটা আমরা চাইয়ার যে আল্লায় তানরে এই কষ্টটা যেন না দেখায়, আমরা সবাই সহযোগিতা করি। যতদিন হায়াত আছে, আল্লায় চাইলে সব কিছু, আল্লাহ অইলো কুন ফায়াকুনুর মালিক, আল্লায় চাইলে সব কিছু পারবা। তে আপনারার অনুরোধ থাকলো, আপনারার কাছে বিনীত অনুরোধ, আমরা এই বাচ্চাটার, আমরা আব্দুল্লাহ আউয়ালর চিকিৎসায় যেন সবাই সহযোগিতার হাত বাড়াইয়া দেই এবং তার লাগি দোয়া চাইয়ার আমরা, আমরা তো সহযোগিতাও করমু এবং দোয়াও করতাম মহান রাব্বুল আলামিন রহমানুর রহিম আল্লাহর কাছে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের তুফাইলে অলি আউলিয়ার দোয়ার বদৌলতে আল্লাহ যেন তারে আবার সুস্থ করিয়া তার মা বাবার বুকুত ফিরিয়া আনইন এবং আমরার মাঝে বাকি জীবন যেন হে শান্তিতে থাকিয়া সমাজর বালা মানুষ হিসাবে সমাজো প্রতিষ্ঠিত অয়, এই দোয়া করি। আপনারার কাছে আবারও এই দোয়া চেয়ে আবারও কথাবার্তার মধ্যে যদি কোনো ভুল হয়। আপনি সারা সিলেটবাসীরে কইছেন, খবরে আমার, আপনার ফেঞ্চুগঞ্জবাসীরে। আমরা তো সিলেটবাসীরে অবশ্যই কইছি, আর বিশেষ করি যেহেতু আমরা এই এলাকার সন্তান, আমরা ফেঞ্চুগঞ্জর বাসীর প্রতি অনুরোধ থাকবে, সিলেটি হিসাবে আমরা সিলেটি তো সাহায্য করবা, কিন্তু ফেঞ্চুগঞ্জি হিসাবে তার আরো একটু দাবি আমরার বেশি। যেহেতু আমরা একটা গ্রামর একটা ছেলে যদি অয়, তে গ্রামর দাবি থাকে বেশি। এই গ্রামর ছেলে, তার বাড়ি অইলো, আমার বাড়ি ইসলামপুর, তার বাড়ি উত্তর ইসলামপুর। এই গ্রামর মানুষর হক আছে বেশি, পাড়া প্রতিবেশীর হক বেশি, গ্রামর হক বেশি, ইউনিয়নর হক বেশি, এই থানার হক বেশি, তারপরে অইলো সিলেট জেলা, সিলেট বিভাগর হক। তে আমার এই এলাকার, এই গ্রামর, আমরার এই থানার সবর গেছে, আমরার উপজেলাবাসীর গেছে অনুরোধ থাকলো, আপনারা সবাই সাহায্যর হাত সম্প্রসারিত করতা তার দিকে। এবং সিলেট টু লন্ডন যে ভিউয়ার্সর যে আমরার যে ভাতিজা তাইন যে কষ্ট কররা, আমরা আল্লাহর গেছে এটাও আমরার কামনা থাকবো, এইভাবে জীবনর শেষ দিন পর্যন্ত যেন আমরা সবাই সমাজর বালা কাজো এগিয়ে আসতে পারি, এই দোয়া আমরার গেছে চাই। এবং এই যে আমার মেম্বার সাবর ছেলে যে আমরার ভাতিজা যে কামটা কররা, এবং আমার মাজারুল ইসলাম রাসেল, আমরার ইসলামপুরর, তাইনও প্রথম থাকি এগু জড়িত অইছইন। আমি যদিও একটু লেটে জড়িত অইছি, তারপরও আমি সে যতদিন আল্লাহ তারে যতদিন যে অবস্থায় রাখে, আমরা ইনশাআল্লাহ তার সবসময় তার পিছে থাকমু, এটা ওয়াদা আপনারার গেছে করিয়ার ইনশাআল্লাহ। এবং তার চিকিৎসার ব্যাপারে আমরা যে আরও যে চিকিৎসা খালি টেকা দিলে অইতো নায়, আমরা টেকা দি, আমরা যে বড় বড় ডাক্তারর লগে যোগাযোগ করিয়া আমরা চিকিৎসা যেলা বালা অয়, আমরা ই ব্যবস্থা করমু ইনশাআল্লাহ। এবং আগামীকালকেও তার আব্বারে, তার ভাইরে আমরা ফাটাইমু সিলেট। সিলেট যাওয়ার পরে তাইন সম্পূর্ণ বুঝিয়া আইবা, বুঝিয়া আওয়ার পরে কাগজপত্র লইয়া দরকার অইলে আমরা আবার গিয়া ডাক্তার সাবর লগে বুঝিয়া আমরা ইনশাআল্লাহ আপনারার সহযোগিতা নিয়া আগামী দুই এক দিনর ভিতরে তারে আবার হসপিটালো হাওলা যেলা করতাম পারি, হসপিটালর চিকিৎসা যেলা অয়, সেই ব্যবস্থা করতাম পারি, সেই দোয়াও আপনারার গেছে চাইয়া, দোয়া এবং সহযোগিতা। মহান আল্লাহ তাআলা আমার প্রবাসী ভাই বোন সহ আমরা সবারে জীবনর শেষ দিন পর্যন্ত যেন আমরা সমাজর বালা কাম করি যাইতাম পারি, এই দোয়া মহান আল্লাহর গেছে চাই। সম্মানিত ভিউয়ার্স, এখন আমরা আলাপ। ধন্যবাদ আমরার সম্মানিত ফেঞ্চুগঞ্জর মুরব্বী চাচারে। আর এখন আমি কইমু যে মাজারুল ইসলাম রাসেল ভাইরে মাতার লাগি। তো এর আগে কইরাম যে কামরুল জামান ভাইয়ে কইছইন কিভাবে সহযোগিতা করতা। ভাই, আপনে অউ যে বিকাশ নম্বর আছে রুগীর বাফর, আর অ্যাকাউন্ট নম্বর আছে রুগীর মার ন্যাশনাল ব্যাংক ফেঞ্চুগঞ্জ। তে চাচা, আপনার তো ইসলামপুর বাড়ি। জি। তে এই যে অ্যাকাউন্ট নম্বরটা দিছি, ইটা কিতা ঠিক আছে নি? জি, অ্যাকাউন্ট নম্বর ঠিক আছে, ইটা আমরা নিজে, আমরা ন্যাশনাল ব্যাংকর চেক বই আমরা নাম্বারটা দেখছি। আর অ্যাকাউন্ট নম্বর? ও, অ্যাকাউন্ট নম্বর। বিকাশ নম্বর? ও, বিকাশ নম্বর ঠিক আছে, ইটা কুনু সমস্যা নাই ইনশাআল্লাহ। আর শুধু টেকা দিলে অইতো না, ইটা আমরা যত টেকা আপনারা যেটা দিবা, ইনশাআল্লাহ ই টেকাটা যেন প্রপার তার চিকিৎসায় ইউজ অয়, ইটাও আমরা খেয়াল রাখমু। এবং আমরা ইসলামপুরবাসী, ইসলামপুর কাজীবাড়ি কল্যাণ সমিতি, আমরা একটা অ্যাকাউন্ট করছি, ই অ্যাকাউন্টো আমরা ইসলামপুর কাজীবাড়ি কল্যাণ সমিতি টেকা দিরা, গতকালকেও দেওয়া অইছে, একজনে দিছইন 10,000 টেকা, এবং বিভিন্ন জনে দিরা, আমরা হউ অ্যাকাউন্ট থাকিও আমরা তারে সহযোগিতা করি যাইমু ইনশাআল্লাহ। সম্মানিত ভিউয়ার্স, আপনারা প্লিজ কমেন্টর মাধ্যমে জানাইতা পারবা কে কত টেকা দিবা। আপনারা আউক্কা আমরা একটু একটু করি সাহায্য করিয়া অউ আউয়াল ভাইরে আমরা কুনু হসপিটালর হাওলা লই। আর যে আউয়াল ভাইর ইলা কুনু ফ্যামিলির কুনু সামর্থ্য নাই যে নিয়া যেন হসপিটাল নিয়া ভর্তি করতা। আর কত সুন্দরভাবে আপনারারে আমার চাচা একজনে বুঝাইছইন। আপনারা যুদি সিলেটি ভাই, ফেঞ্চুগঞ্জি ভাই, সারা বাংলাদেশর সকলরে কইরাম, যে যেখানো আছইন, আউক্কা আমরা একটু একটু করি যুদি ই ভাইরে সাহায্য করি, তে ই ভাই হায়াত মউত আল্লাহর আতো, কিন্তু শান্তিতে থাকতা পারবা যতদিনও থাকবা দুনিয়াত। আর আমি ফেঞ্চুগঞ্জর সকল গ্রুপ, যতজন অনলাইন গ্রুপ আছইন, আমি ফেঞ্চুগঞ্জর সকল গ্রুপর গেছে আমি অনুরোধ কররাম, আপনারা অউ আউয়াল ভাইরে সাহায্য করউক্কা। আউয়াল ভাইরে আপনারা গ্রুপর লগে মাতিয়া, ফেঞ্চুগঞ্জর প্রত্যেকটা গ্রুপর লগে মাতিয়া, আপনারা যে যে গ্রুপ থাকি দেখরা সিলেট টু লন্ডনর লাইভটা, আপনারা সাহায্য করউক্কা আউয়াল ভাইরে। আর কাসিম আলী যতটা বেচ আছে, আমি অউ বেচর, সব বেচরে আমি কইমু যে আপনারার তো এক একটা গ্রুপ আছে ফেঞ্চুগঞ্জ কাসিম আলী স্কুলর, তো বেচর সকলরে গেছে আমারও অনুরোধ, আপনারা বেচ থাকি যে যত পারইন সহযোগিতা করবা আউয়াল ভাইরে। এখন কইমু যে মাজহারুল ইসলাম রাসেল ভাইরে মাতার লাগি। ধন্যবাদ রিপন, ছোট ভাই রিপন। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স ভাই বোনেরা, আমরা মানুষ মানুষের জন্য, মানব সেবা উত্তম সেবা। আমরা এমন এক মুহূর্তে আইয়া হাজির অইছি জহির ভাইর বাড়িত, তান ফুয়া আউয়ালর চিকিৎসার লাগি। মরণ ব্যাধি ক্যান্সারে আক্রান্ত অইছইন। দীর্ঘ এক বছর ধরি তান এই মরণ ব্যাধি ক্যান্সারে আক্রান্ত। তো তান অবস্থা আপনারা ইতিমধ্যে জানছইন যে অবস্থাটা তেমন বালা নায়, যার কারণে তান ফুয়ার চিকিৎসা চালাইয়া যাওয়া অসম্ভব অইগেছে। তো বিগত সম্ভবত 6-8 মাস আগে আমি নিজেও আইছি, বিভিন্ন জনে সহযোগিতা করছইন, বিশেষ করি হৃদয় অনলাইন গ্রুপর, আন্তর্জাতিক অনলাইন গ্রুপর সাধারণ সম্পাদক প্রিয় সেলিম ভাইয়েও বিভিন্নভাবে সহযোগিতা করছইন, আমেরিকা প্রবাসী, লন্ডন প্রবাসী, বিভিন্ন জনে ইয়ে করছইন। তো এখন দেখা গেছে যে এই যে টেকাগুলা দেওয়া অইছে বা আছে যতটুকু, এগুলা দিয়া আর কুলানি সম্ভব অর না। যার কারণে কিছুটা এই চিকিৎসায় বালা অইগেছিল। দীর্ঘ দেড় মাস আগ থাকি তার অবস্থা বেশি করুণ অইগেছে। এখন কেমো দেওয়া তার জরুরি অইগেছে। তো আমরা একটা ইসলামপুর কাজীবাড়ি একটা কল্যাণ সমিতি করছি। এই কল্যাণ সমিতির সভাপতি আলী হাসান শাহিন ভাই সহ আমরা এখানো আছি। আমরা একটা অ্যাকাউন্ট করছি, আমরা এই কল্যাণ সমিতির মাধ্যমে একটা ফান্ড গঠন করিয়া দেশ বিদেশর সবে সহযোগিতা কররা, এখান থাকিও আমরা একটা দিমু। পাশাপাশি আজকে সিলেট টু লন্ডনর যে অনলাইনো আপনারা দেখরা, সিলেটর যারা আছইন, দেশ বিদেশর যারা আছইন এবং বিভিন্ন সিলেট ছাড়াও বাংলাদেশ বিভিন্ন প্রান্ত থাকি বিভিন্ন জনে দেখরা, যারা বিত্তশালী ভাই বইন আছইন, আপনারার চার রেস্টুরেন্টো হামাইলেও, বিদেশ যারা আছইন, 150 টেকা, 100 পাউন্ড, 50 পাউন্ড যার কি, ই টেকা আপনারার লাগি এমন কিচ্ছু নায়। আপনারা যুদি বিভিন্ন দেশর 100 pound, 50 pound, 100 dollar করিয়া যুদি আপনারা দেইন, আপনারার তেমন একটা ইয়ে অইতো না, কিন্তু এই টেকাটা আপনারা দুনিয়া এবং আখেরাতর লাগি ফায়দা পাইবা। আর একটা তরুণ যুবক, আপনার এই টেকার কারণে হয়তো বাঁচাওরার মালিক আল্লাহ, আল্লায় হয়তো তারে যুদি হায়াতি দেইন তে হে বাঁচিয়া উঠতো পারে। এই সাহায্য আপনারা করউক্কা, আল্লায়ও সাহায্য করবা, আপনারাও সাহায্য করউক্কা। যার যতটুকু তৌফিক আছে, 1 টেকা দিয়া পারইন আর 100 টেকা দিয়া পারইন, দেশ বিদেশর, আমরার ইসলামপুর, কাজীবাড়ি, ফেঞ্চুগঞ্জ, সিলেট তথা সারা বাংলাদেশর যারা আজকে এই লাইভ অনুষ্ঠানো অংশগ্রহণ করছইন, সবরে আমি আকুল আবেদন করিয়ার ব্যক্তিগতভাবে এবং জহির ভাইর পক্ষ থাকি, যেন জহির ভাইর অবস্থা খুব করুণ অবস্থা, বুঝছইন নি? খুব কান্দাকাটি কররা, নিজর চউখর সামনে তান বাচ্চার এই অবস্থাটা তাইন মানিয়া নিতা পাররা না। কেউ, কুনু বাবায় কেউ মানিয়া নিতো পারতো না নিজর এই অবস্থাটা, নিজর ক্যামেরার সামনে নিজর ছেলের অবস্থাটা দেখিয়া। তো আমি আবারও আপনারার কাছে অনুরোধ করিয়ার যেন আপনারা যারা ই লাইভ প্রোগ্রামো অংশগ্রহণ করছইন, দেখরা দেশ বিদেশর সমাজর যারা বিত্তশালী আছইন, সবাই আপনারা আগুয়াইয়া আউক্কা, যার যার অবস্থান থাকি আপনারা সহযোগিতা করউক্কা। আর আমরা মোটামুটি খালি ইটা আপনারা টেকাটা দিলে যেন শেষ নায়, আমার বড় ভাই শাহিন ভাইয়ে যেন কইছইন, আমরা যতটুকু সম্ভব আমরা ইটার আলোচনা পর্যালোচনা করমু, তদারকি করমু, করিয়া আমরা ইটা যতটুকু সম্ভব বালা সেবা দেওয়া যায়, চিকিৎসা করা যায়। ইতিপূর্বে আমরা একটু আগে জহির ভাইর লগে মাতিছি, আগামীকালকে তাইন সিলেট গিয়া ডাক্তারর লগে পরামর্শ করিয়া ইমিডিয়েট কাইল পরু লাগাত ভিতরে একটা কেমো দেওয়ার ব্যবস্থা করউক্কা, আমরা যতটুকু পারি সহযোগিতা করমু। আমি আবারও আপনারার কাছে ধন্যবাদ, কৃতজ্ঞতা জানাইয়ার, ধন্যবাদ জানাইয়ার, বিশেষ করে রিপন এবং আলেকরে আজকের এই লাইভ প্রোগ্রাম করার লাগি ধন্যবাদ জানাইয়ার। হৃদয়ে অনলাইন গ্রুপর সাধারণ সম্পাদক সেলিম ভাই, সেলিম ভাইয়ে আপনারা সবর গেছেও সালাম দিছইন, আমার লগে আজকে মাত অইছে। তো আপনারা একটু সহযোগিতা করউক্কা, সবরে ধন্যবাদ। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, অনো এক ভাইয়ে কমেন্ট করছইন যে নম্বর দেওয়ার লাগি, অ্যাকাউন্ট নম্বর দেওয়া আছে আর রুগীর বাপর নম্বর আছে। আপনারা যদি কেউ চাইন এখনকু ফোন করতা, তে সরাসরি ফোন করতা পারবা। এখন আমরা আছি লাইভর মাঝে, পরেও ফোন করতা পারবা। তো আপনারা যদি কেউ কুনু লাখান সহযোগিতা করতা চাইন, তে আপনারা প্লিজ অউ যে বিকাশ নম্বর, অউ বিকাশ নম্বরে ফোন করিয়া যাচাই করিয়া বালাটিকে আপনারা অ্যাকাউন্ট নম্বরে টেকা ছাড়বা, কারণ আপনারার টেকা সঠিক জাগা মতো গিয়া পৌঁছের কিনা আপনারা তা বালাটিকে যাচাই বাছাই করিয়া দিবা। সম্মানিত ভিউয়ার্স, আউক্কা আমরা সকলে মিলিয়া প্লিজ, রাসেল ভাইও কইছইন, চাচাও কইছইন যে আকুতি মিনতি করাম, আউক্কা আমরা অউ ভাইরে হসপিটালো কুনু হাওলা লইয়া দেই। ঘরো থাকি বার করার মতো তারার ই সামর্থ্য নাই। যে আইজ 15টা দিন ধরি অনো বিছনার মাঝে পায়খানা কররা, তারা ভাইয়াইন্তে মা বাপে সবে লইয়া খুব বেশি কষ্ট কররা। তো ই ভাই মা বাপর মুখা না চাইয়া, আউক্কা আমরা অউ রুগীর মুখা চাই, যে অউ রুগীটা ঘরো বেডর মাঝে পড়ি রইছইন কুনু চিকিৎসা ছাড়া। আমরা কুনু হসপিটালো হাওলা লইয়া যাই, আউক্কা সকলে মিলিয়া আমরা একটু একটু, আপনে যদি একটু একটু সাহায্য করইন, তে আপনার কমতো নায়, কিন্তু ই ভাইর লাগি 1 টেকা অইলে 1000 টেকার সমান। আর সিলেট টু লন্ডনর যত ভিউয়ার্স আছইন, আমি জানা যে আপনারা সবে সহযোগিতা করইন যে রুগী লইয়া আই। আউক্কা আমরা হকলে মিলিয়া আইজকে অউ আউয়াল ভাইরে আমরা কুনু হসপিটাল পাঠাই। আর প্লিজ কেউ কুনু কমেন্ট করবা নি যে প্রথমে যে কেউ কুনু টেকা দিবা, 500 অউক আর 1000 অউক, যে যত পারইন। আর এর থাকি বেশি কেউ দিতে চাইলেও আপনারা কমেন্ট করবা নি বা ফোন করবা, প্লিজ যোগাযোগ করবা। আর আউয়াল ভাইয়ে অউ দেখরা নি, টান টান মাতিরা, কিতা মাতরা কইতা পাররা না, তাইন নিজেও জানইন না। মানে একবার মাথা ঠিক থাকে, একবার মাথা ঠিক থাকে না। তো তারা লইয়া গেছইন, চিকিৎসা নিয়া দেখাইছইন চাচা একজন। যে রুগীর আম্মারে কইবা নি একটু তাওয়া লাগি। আমরা আনিউক্কা, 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 আনিউক্কা। চাচা, কয়েকবার দিন। সম্মানিত ভিউয়ার্স, আপনারার গেছে আমি আকুল আবেদন কররাম, কেউ কুনুদিন ই দুনিয়াত চিরস্থায়ী থাকতাম নায়। আইজ আমি, কাইল আপনে, একদিন যে কুনু সময় যাইতেগি অইবো আমরা। কিন্তু আউক্কা আমরা সকলে মিলিয়া অউ দুনিয়াত অন্ততপক্ষে একটা বালা কাজ করি। আইজকে এই মুহূর্তে একটা বালা করি, আপনারা অউ লাইভটা শেয়ার করউক্কা, আর যে যেলা সহযোগিতা করতা পারবা, প্লিজ একটু একটু করি সহযোগিতা করউক্কা। সম্মানিত ভিউয়ার্স, আপনারারে রুগী লইয়া আই, আমি সিলেট টু লন্ডনো একটা স্বার্থ আমার কাজ করি। কিতা স্বার্থ? স্বার্থটা অইলো গি, আমার যে আশেপাশে যেরা আছইন গরিব অসহায় মানুষ, আপনারারে তুলিয়া ধরানির লাগি, আপনারারে দেখানির লাগি। কারণ আপনারা দেখউক্কা, আমরা সিলেটর দেশ বিদেশর সকল ভাইয়াইন্তরে কইরাম যে আপনারা সকলে দেখউক্কা যে অউ রকম রুগী অকল অসহায়ভাবে চিকিৎসা ছাড়া ঘরর মাঝে পড়ি রইছইন। আউক্কা আমরা সকলে মিলিয়া প্লিজ, আউক্কা আমরা সকলে মিলিয়া, আমার খুব কষ্ট লাগের যে, আমরা খুব কষ্ট লাগের যে অউ আউয়াল ভাইর লাগি আমরা হকলে মিলিয়া একটু একটু করি সাহায্য করি। যে আউক্কা চাচা। সম্মানিত ভিউয়ার্স, আবারও আপনারার সামনে আইলাম। আমরা সিলেটবাসী, ফেঞ্চুগঞ্জ উপজেলাবাসী, আমরা অতীতে আমরার রেকর্ড আছে যে আমরা গোলাঘাট নিবাসী, আমরার মিতুল, আমরার কলেজ ছাত্র, তারেও আমরা অতীতে আমরা অনেক সাহায্য সহযোগিতা করিয়া ইনশাআল্লাহ মিতুল অখন অনেকটা সুস্থতার পথে। এবং আপনারা জানইন গিলাছড়া প্রবাসী, গিলাছড়াত আরোকটা ছেলে আছে, ই ছেলেটারেও আমরা সাহায্য করছি। আমরা সিলেটর, তারপরে গত কতদিন আগে আমরা পানিশাইলর একটা ছেলে মাদ্রাসা ছাত্র, তারেও আমরা সাহায্য করছি। আমরার সিলেটবাসীর, ফেঞ্চুগঞ্জ উপজেলাবাসীর, ইটার প্রবাসী অকলর ই আছে যে ইনশাআল্লাহ আমরা চাইলে আমরা ইনশাআল্লাহ সবে যদি একটু একটু সহযোগিতা করি, তে আমরা ইনশাআল্লাহ বাচ্চাটারে সুস্থ করি তুলতাম পারমু। সব কিছু মালিক তো আল্লাহ, কিন্তু আমরা যেন আমরা আল্লাহর গেছে জবাবদিহি না হই। আমরা সামনে একটা বাচ্চা, শেখুল, শেলি মিয়া নি? শেলি মিয়া ভাই কইছইন 50 পাউন্ড দিবা। আলহামদুলিল্লাহ, শেখু মিয়া ভাই লন্ডন থাকি 50 পাউন্ড দিবা আমরারে, এখন আমরারে মানে কইছইন। আল্লায় যেন তানরে বালা রাখউক এবং তান এই দানর উছিলায় যেন তান দুনিয়া আখিরাতে বালাই নসিব হয় এবং তান কবরবাসী, তান মুর্দেগান সবরে যেন আল্লায় তানে মাফ করইন এবং তান মাও সামনে, তান মারেও আমরা আনছি সামনে। আপনার কাছে বিনীত আবারও অনুরোধ, আমরা সামনে যেন একটা তাজা প্রাণ, একটা যুবক ছেলে, 18-19 বছর ছেলে যেন চিকিৎসার অভাবে মৃত্যু না হয়। যদি চিকিৎসার অভাবে চিকিৎসা ঠিক মতো না করাইতে পারে, তে আমরা আল্লাহর কাছে জবাবদিহি অই যিমু। আমরা সবাই যেন আল্লাহর কাছে যেন জবাব দিতাম পারি যে আমরা চেষ্টা করছি, মাবুদ, তুমি তো হায়াতর মালিক, তুমি তো সব কিছুর মালিক, কিন্তু আমরা যেন, আমরা এই বাচ্চাটার চিকিৎসার জন্য সবাই এগিয়ে আসি, এই আশা এবং সবার সহযোগিতা আবারও চাইয়া আমি আপনার কাছে বিদায় নিয়ার। আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। এবং তার মা লগে, আব্দুল আউয়ালর মা লগে, আমার জহির ভাই পরিবারর লগে, আপনার পরিবারে একটু কথা কইতে চাইরা, আপনারা তার লগে একটু তার কথা শুনুক একটু। আপনার আর একটু রক্ষা। সম্মানিত ভিউয়ার্স, এখনকু এক ভাইয়ে, শেলি মিয়া না নি? শেলি মিয়া ভাইয়ে কইছইন 50 পাউন্ড দিবা। আচ্ছা, তার নাম শেলি মিয়া ভাই। যাই হোক, ও ভাই, যে বইন অইয়া থাকলে ঠিক আছে, বইন না নাইলে ভাই অইয়া থাকলে ভাই, নামে বুঝরাম না আসলে। আপনারে আল্লায় দুনিয়াত আখিরাতো বালা রাখুক। যে ই ভাইরে 50 পাউন্ড দিয়া দিছইন, কিন্তু ই ভাইর গেছে 50 পাউন্ড না, 50 লাখ টেকার সমান। তো এখন আমরা কইমু রুগীর মারে একটু তা মাতার লাগি আপনার গেছে। দেশ বিদেশর সবে এখন আপনারে দেখরা। বিদেশর সবার গেছে, আপনার গেছে আমার সালাম। আমার বাচ্চাগুরে আপনারা সবে সহযোগিতা করতা, তারা তাইন দুনিয়াত আরবার যদি আটতা পারইন, জীবনটা ঘুরিয়া আইব। আপনার গেছে আমার অনুরোধ রইল। দেশ বিদেশের সবার গেছে আমার অনুরোধ করলাম। ইনশাআল্লাহ গো মাই, আল্লায় আপনার দোয়া কবুল করবা। আর দেশ বিদেশর সবর গেছে আপনে কইরা আসলে মাততা পারা না, মা তো মাউ, বুঝছইন নি? সন্তানর কিচ্ছু অইলে গিয়া, বাচ্চা কাচ্চার কিচ্ছু অইলে সবর আগে মায় জানইন তান কত কষ্ট। ইখানো আইতা যে মাততা, তাইন রুমো বইয়া কান্দিরা। আমি কইলাম যে আপনে আইউক্কা, মাতিলেই বানে কইরা যে মাততা কিতা, তান মাতলেও কান্দো নায় খালি তান ছেলর লাগি। সম্মানিত ভিউয়ার্স, আপনারারে কইরাম, আপনারা প্লিজ একটু একটু করি আউক্কা, আমরা ও ভাইরে একটু সাহায্য করি। এক ভাইয়ে কইছইন 50 পাউন্ড দিবা, আর কুনু ভাইয়াইন্তে যদি থাকিয়া থাকইন তে কমেন্ট করবা। আর যদি কুনু ভাইয়াইন্তে কুনু লাখান সাহায্য করতা চাইন, তে রুগীর অ্যাকাউন্ট নম্বর আছে রুগীর মার নামে, আর রুগীর বাপর নামে বিকাশ নম্বর আছে। আপনারা বিকাশ নম্বরে বালাটিকে ফোন করিয়া যাচাই বাছাই করিয়া আপনারা টেকাটা দিবা। আর ই ভাই যে নানি আইজ 15-20 দিন ধরি বেডো রাখা, টেকার অভাবে চিকিৎসা করতা পাররা না, হসপিটাল লইয়া যাইতা না, ও বেডর মাঝে পায়খানা কররা, বেডর মাঝে সবতা কররা। আমরা প্লিজ আউক্কা ও ভাইরে লইয়া আমরা হসপিটাল যাই, আমরা হকলে মিলিয়া একটু একটু করি সাহায্য করিয়া ও আউয়াল ভাইরে আমরা একটু লইয়া যাই। দুবাই থাকি এক ভাইয়ে কইছইন শাহাদ আহমেদ 1000 টেকা, আল্লাহ তান সদকারে কবুল করউক। কিন্তু ভাই, ই 1000টা টেকা কিন্তু আমার গেছে, আপনার গেছে বা আমরার লাখান মানুষ, মানে যেরা যেরা আছি, এরার গেছে কিচ্ছু নায়, কিন্তু ই আউয়াল ভাইর গেছে 1000 টেকা 1 লাখ টেকার সমান, ঠিক না নি ভাই? জি, আইবান, মন ভাই আইবান। ও, তো আপনারারে কইরাম, যদি কুনু ভাইয়াইন্তে প্লিজ সহযোগিতা করতা চাইন, বারবার কইরাম যে আউয়াল, আলেক, ক্যামেরাটা একটু আগুয়াও। অখন দিবা। তে যদি কুনু ভাই দিতা চাইন, তে অখন ফোন করিয়া, আমরা লাইভো আছি, আপনে ফোনও করতা পারবা, চাইলে ফোন করিয়া, যাচাই বাছাই করিয়া আপনারা দিতা পারবা। আমি একটু আপনারারে রুগীরে নিয়া দেখাই, কান্দাত রুগীটা দেখউক্কা, ই যে আউয়াল ভাই, কিন্তু তাইন ইলা আছলা না, খুব মানে স্বাস্থ্য উস্থ্য ভালাউ আছলো, বুঝছইন নি? কিন্তু রোগর চিকিৎসার কারণে তাইন ইলা পরিস্থিতি, আইজ কতটা দিন ধরি বেডর মাঝে পায়খানা কররা, বেডর মাঝে মা বাপে সবে জহরা, কিন্তু চিকিৎসার অভাবে, টেকার অভাবে চিকিৎসা করতা পাররা না। তো আউক্কা আমরা হকলে মিলিয়া, হকল ভাইয়াইন্তে মিলিয়া আমরা ও রুগীটারে আমরা নিয়া কুনু হসপিটালো হাওলা নেই। ইতা আমরার দুনিয়াত কিচ্ছু থাকতো নায়, কিন্তু আমরা যেতা করমু, বালা কিচ্ছু করলে থাকবো আখিরাতো গিয়া। দেখতা পাররা। আর আপনারারে যদি আমি একটু কষ্ট করি ঘরটা দেখাই, যে দেখতা পাররা, ই যে ঘর, ই ঘর অত যে তারা ঘর দরজাও আছে বলিয়া ইলা অত উন্নত নায়, যে একটা ছেলেরে লইয়া যাইতা যেন তারা যেন চিকিৎসাত। দেখতা পাররা ঘর দরজা। আমরা ঘরো লাইভ কররাম, বারে নিতাম আছলাম, কিন্তু বারে নিতাম পারছি না। রুগীটারে ধরিয়া তুলার মতো নায়, পিঠির মাঝে বরন, আর অউ বরন থাকি ক্যান্সার অইছে, বুঝছইন নি? বরন থাকি ক্যান্সার অইছে। দেখতা পাররা রুগীটা কিলা তার নিজে নিজে মাতিরা, কিতা মাতরা তাইন নিজেও কইতা পারইন না, জানরাম না। আউক্কা আমরা যে যে ভাইয়াইন্তে যেখান থাকি দেখরা, একটু একটু করি সাহায্য করি। ও, আরক ভাইয়ে কইছইন বাড়ি কানো? ভাই, ফেঞ্চুগঞ্জ, উত্তর ইসলামপুর বাড়ি। তাও আমি যেখানো আছি, এর সাইডে গাঙ্গর পার, নদীর পার। কুশিয়ারা গাং। বুঝছইন নি? আর তো আমি আরেকটু মাতাইমু আপনারে, আপনে যাইবা নি? অনো একটু রুকা। আপনার কিতা এমনে জাগা জমিন আছে নি বা সম্পত্তি? জি না, আমার কুনু জাগা জমিন নাই। এখনো কুন্তা করতাম ই ভিটা কিতা আপনার? ই ভিটাও তো সরকারি। ও আচ্ছা, আচ্ছা। সম্মানিত ভিউয়ার্স, আরেকটা জিনিস অইলো গিয়া খুব দুঃখজনক যে তাইন যে জাগাত আছইন, ইটাও একটা সরকারি জাগা, নদীর পারো। তে তান কুনু জাগা, জমিন, ভিটা, বাড়ি কিচ্ছু নাই যে বেচিয়া অন্তত পক্ষে তাইন যে চিকিৎসা। তার তলে বেচিয়া আমি খুয়াইলাম। আমার ভিটা থাকতো যদি, তে আমি কুন দিন বেচিয়া আমার ফুয়ারে আমি দেখলাম নে, খাড়া করতাম পারি নি। দিনে রাইতে খালি আব্বার বো, আব্বার বো করে অউ সিটর মাঝে পড়িয়া, কিন্তু আমি তো কুন্তা করতাম পারলাম না। সম্মানিত ভিউয়ার্স, তান আরো দুইটা ছেলে আছইন আমার ক্যামেরার পিছনে, তান বাপর লগে, তারাও কান্দিরা, চকুর পানি ফালাইরা। আসলে যে ফ্যামিলির যে কষ্ট অয়, তারা জানে যে ই ফ্যামিলির মানে কতটুকু, আপনার সন্তান আপনার গেছে কতটুকু মায়া, কতটুকু আপনে জান দিয়াও চাইবা চিকিৎসা করাইতা, কিন্তু তান এই যে অবস্থা, যতটুকু আছলো মানে অতটুকু দি তাইন চিকিৎসা করাইয়া এমন একটা পর্যায়ে আইছইন যেখানো তান নিজর মানে সামর্থ্যর বারা। আইজ ক্যান্সার, ফিটে, পয়লা কিতা বেমার? ও পয়লা তো আমরা বুঝতাম পারছি না, খালি কইতো বুকুর ভিতরে বেদনা, বুকুর ভিতরে বেদনা। অউ ফুয়াইন্তে কষ্ট মষ্ট করি প্রায় মনে হয় 16-18 হাজার টেকা দিছলা, অগুইন দিয়া সিলেটে বাড়িয়ে দৌড়িতে দৌড়িতে অউ বাদে নোটিশ দোলা খাইলো, প্রায় 17টা না 18টা টেস্ট করলো, করার বাদে তারা কইলো যে আপনার ফুয়ার ক্যান্সার অইগেছে, বহু টেকার দরকার, 17টা কেমো লাগবো, আপনে যদি পারইন তে আনিয়া ভর্তি করিলউক্কা, 40 থাকি 45 হাজার করি গুটা যাইবো। এমনে সর্বমোট কত টেকা যাইবো, ইলা কিছু কইছে না? ও না, ইলা কুন্তা কইছইন না, কইলা 17টা লাগবো কেমো। আর 40-45 হাজার টেকা করি গুটা যাইবো। দেখো কেমো 40-45 হাজার। 45 করি যাইবো। অউ আমরা ডরাইয়া আইয়া গাঁওর মাইনষরে কইলাম, কওয়ার বাদে অউ মলিকপুরর এক লন্ডনিয়ে আমরারে এক ডাক্তরর লগে ধরাই দিলা। তো এইন কইলা আমরারে যে তুমরা ঢাকাত যাওগি, পয়সা কড়ি নাই, যখন কম পয়সা, হিনো কিছু সরকারিও পাইবায়, আর কিছু বেসরকারি, আর তুমরা 20-25 হাজারর মাধ্যমে করতে পারবায়। অউ আমরা হনো গেলাম, গিয়া পরে আপনে প্রায় আমার ফুয়াইন্তেও দিছইন, মাইনষেও সাহায্য করছইন, প্রায় 4 লাখ টেকার মতো আমি তার তলে করছি। করছি, এত পুরা সুস্থ অইগেছে। আমরাও কইছি, "আল্লায় আমার ফুয়ারে দিলাইছে, ভালা অইগেছে।" আইছি লইয়া দৌড়াদৌড়ি করছে, গাঁওর মাইনষে আমারে গালিছইন যে, "ফুয়াইতে দৌড়ে কেনে?" মুই কই, "হুরুতার জাত দৌড়ে বাপ, আমি কিতা তো সবুজ বেটাইন গিয়া আমারে গালিছইন।" তে কইন, "হউ কুনু দেখছি খেড়ি তুবাতে আইছে, ইগুরে দৌড়াস কেনে?" মুই কই, "বাবা, মুই এমনেউ যাইগি।" এখন হঠাৎ করি অউ কইছিল যে তারিখ দিছিল তারা, তারিখ মতে যাইতাম, গিয়া পরীক্ষা নিরীক্ষা করাইতাম। ই টাইম মতে আর যাইতাম পারছি না, প্রায় মনে হয় এক মাস লেট অইগেছে। অউ এক মাস লেট অওয়ার বাদেউ তার বেদনা আরম্ভ অইগেলো। অউ আরবার বেদনা আরম্ভ অইগেলো। বেদনা অইয়াউ দেখা যায় ফিটিবায় এক আলি লাখান বার অইছে। কেমো এক 8-10 আঙ্গুল লাম্বা, পাত্তরর লাখান এক চাকা। অউ অগুয়ে জিলকায় আর ভিতরেদি বুকুত জিলকায়। এখন অউ অগু থাকিউ বাড়তে বাড়তে এখন লইয়া গেলাম হসপিটাল নিয়া, গাঁওর মাইনষর গেছ তো কিছু লইয়া হসপিটাল লইয়া গেলাম। যাওয়ার বাদে কিছু ঔষধ দিলো খাবাইয়ার, আমরা আর ভর্তি করতাম পারলাম না। অগুন খাবানির চলাকালীন হঠাৎ করি তার পেশাব বন্ধ অইগেলো। অউ আমরা পেশাব বন্ধ অইগেছে, আরো ফুয়াইন্তে দল অইয়া উড়াউড়ি করি রাইত 2টার সময় লইয়া গেলা হসপিটাল, গিয়া নল আরাইছইন। নল আরাইয়া তেউ পেশাব করাইছে, অউ নলর উপরে আবো আছে। অউ নলর উপরে এখনো পেশাব আছে। ডাক্তরে কইলো ইতা কেমো টেমো দিলে ঠিক অইযিবো। আমরা গেছলাম লইয়া, গিয়া প্রায় আরো 5 দিন রইছি, রইয়া পরীক্ষা আরো পাঁচ ছয়টা করছে তারা। পাঁচ ছয়টা করার বাদে কইলো কেমো দেওয়াউ লাগবো, অলরেডি তার পয়সা উয়সা জোগাড় করি কেমো যুদি দিতায় পারো, তে আইয়া আমরার লগে যোগাযোগ করিও। অউ আমরা অউ অপেক্ষায় অউ গাউর গেছে আটিয়ার। আচ্ছা, যে আপনার যে মোবাইল নম্বর দিছি, বিকাশ পার্সোনাল একটা আছে নি? জি অয়, ইগু আছে, অউ তো ওটা আছে। বিকাশ 52 লাস্টে। লাস্টে 52, দেখি ওই এক ভাইয়ে মেসেজ দিছেন দেখিয়ার। ও, এক ভাইয়ে কত 2000 না নি? রাসেল ভাই, দেখো কেন? বিকাশ। আচ্ছা, যাই হোক, এক ভাইয়ে বিকাশ দিছইন, কিছু টেকা আইছে। আপনার যে ভাইয়ে দিছইন, আপনারে ধন্যবাদ। আর আল্লায় আপনার সদকারে কবুল করুক। সম্মানিত ভিউয়ার্স, আর বেশি সময় থাকতাম নায়, আমি কিছু মাতিয়া আপনার গেছ থাকি বিদায় নিমু। একটা জিনিস অইলো, মানুষ মানুষের জন্য আর জীবন জীবনের জন্য। আমরা একজনে আরজনরে যুদি সহযোগিতা করি, তে আমরা একজনে আরজনে সকলে মিলিয়া যুদি একজনরে সহযোগিতা করি, তে অত বেশি কিচ্ছু অইতো নায়। আমরা যুদি একটু একটু অখন নি? সাদিকুর রহমান এরশাদ ভাইয়ে কইছইন, কুয়েত থাকি 1000 টেকা দিবা, আল্লায় তান সদকারে কবুল করুক, আমিন। আর আল্লায় যেন ভাইরে প্রবাস জীবনো ভালা রাখুক, আর দেশো যেরা আছইন, ভাইর মা বাপ, ভাই বোন যেরাও আছইন, আল্লায় তারারে ভালা রাখুক। আমি অখানউ কইতাম চাইরাম, আমরা হকলে মিলিয়া যুদি অউ যে ভাই 1000 দিছইন, কেউ যুদি 500 দেইন, কেউ যুদি 100 দেইন, ইতা টেকা হয়তো বা আপনার আমার গেছে কিচ্ছু নায়, কিন্তু ই যে রুগীর বাপ বা রুগীর লাগি অনেক টেকা। আইন না কেনে আমরা হকলে মিলিয়া অউ ভাইরে, বারবার কইরাম, অউ ভাইরে আমরা কুনু হসপিটালো নিয়া ভর্তি করি। হায়াত মউত আল্লার আতো, কিন্তু যতদিনও থাকবা অন্ততপক্ষে শান্তিতে থাকবা। আমি আপনারার গেছ থাকি বিদায় নিমু। আমার কথাবার্তার মাঝে যুদি কুনু ভুল ভ্রান্তি অয়, আমি ক্ষমার দৃষ্টিতে দেখবা। কিন্তু আমার একটাউ অনুরোধ, অউ ফোন দিছইন মনে হয় এক ভাইয়ে, ধরউক্কা চাইন, ধরউক্কা চাইন। একটাউ অনুরোধ, আপনারা যুদি কেউ সহযোগিতা করতা চাইন, তে ফোন করিয়া, যাচাই বাছাই করিয়া আপনারা সহযোগিতা করবা। দেখি দেউক্কা আমার টাইম। জি, আসসালামু আলাইকুম, কে কইরা? জি, জি, কুন দেশ থাকি মাতরা? সৌদি থাকি মাতরা। জি ভাই, যুদি রুগীর, জি, অউ নম্বরে পার্সোনাল বিকাশ, আর রুগীর অ্যাকাউন্ট নম্বরও দেওয়া আছে রুগীর মার নামে। আপনে কুনু লাখান সহযোগিতা করতা পারবা তো? জি, জি। জি, জি। জি। আমি চাইরাম আমার সামর্থ্য অনুযায়ী আর কি, দেখি আর যতটুকু ইয়ে লাগে, 500 টেকা দিতাম আর কি। আচ্ছা ভাই, আলহামদুলিল্লাহ, আল্লায় আপনার সদকারে কবুল করুক, আপনে ভালা থাকউক্কা প্রবাস জীবনো, আর দেশো যেরা আছইন আল্লায় আপনার ফ্যামিলিরেও ভালা রাখউক্কা। ধন্যবাদ ভাই, আসসালামু আলাইকুম। জি, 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 আমি লাইভো আছি। জানলাম না। আচ্ছা ভাই, অউ নম্বর পার্সোনাল, আপনে অউ নম্বরে বিকাশ দিবা, ওকে? ওকে, আসসালামু আলাইকুম। ধন্যবাদ জানাই। এক ভাইয়ে সৌদি আরব থাকি কইছইন যে 500 টেকা বিকাশ দিবা অউ নম্বরে, আপনারে ধন্যবাদ জানাই। আর আপনে আল্লার বাড়ি আছইন সৌদি আরব, অউ ভাইর লাগি, আউয়ালর লাগি দোয়া করবা, তান ফ্যামিলির লাগি দোয়া করবা। আর একটু তা আউয়ালরে বাদি করবা নি, আমরা যেহেতু বিদায় লইতাম আছলাম। সম্মানিত ভিউয়ার্স, প্লিজ আপনারার গেছে আমার আকুল আবেদন যে আপনারা যে যেখান থাকি একটু একটু করি সহযোগিতা করবা, একটু একটু করি যুদি সহযোগিতা করইন, তে ই আউয়ালর লাগি চিকিৎসা করা কুনু ব্যাপারও নায়। আপনারা বিগত দিনও করছইন, এখনও করবা। আচ্ছা, তার কষ্ট, কল্লা ঘুরাইতেও পারতো না। সম্মানিত ভিউয়ার্স, প্লিজ আমার অনুরোধ, আপনারা সহযোগিতা করবা। ও টিপু মামু, রুগীরে দেখাইতাম, রুগী কল্লা এমনেদি করিয়া রাখছইন যেন, এমনেদি করতে, ও দেউক্কা। আমি জুম দিলাম। ও দেউক্কা অইছে। দেখতা পাররা রুগীটারে। সম্মানিত ভিউয়ার্স, খুব কষ্ট লাগের আসলে যে রুগীটারে দেখিয়া। আর কিতা তো একটু স্বাস্থ্য উস্থ্য আছলো। এক ভাইয়ে কইছইন কিতা? হামিদ দালুয়াই, প্রবাস বিকাশ নম্বর। ও, এক রুমান আলী ভাইয়ে কইছইন যে কিতা বিকাশ নম্বর দিতাম না নি? যে বিকাশ নম্বর আছে ভাই, পিন আপ করা, আপনে একটু চেক করলে পাইবা। বিকাশ নম্বর, এর বাদে গিয়া অ্যাকাউন্ট নম্বর, যে যেলা সহযোগিতা করতা পারইন, প্লিজ আউক্কা, আমরা অউ ভাইরে একটু হসপিটালো হলা লইয়া যাই। আর আপনারার গেছে আমার অনুরোধ, প্লিজ লাইভটা দেখার পরে আপনারা ফোন করিয়া যাচাই বাছাই করিয়া, রুগীর নম্বর আছে, আপনারা ফোন করিয়া যাচাই বাছাই করিয়া আপনার রুগীরে টেকাটা দিবা। আর প্লিজ আপনারার গেছে অনুরোধ, অউ লাইভটা শেয়ার করবা। আর এক ভাই আলহামদুলিল্লাহ মাসুমা রাশিদ, 80 পাউন্ড দিবা, আমিন। আলহামদুলিল্লাহ। একজন আফায় কইছইন লন্ডন থাকি যে 80 পাউন্ড দিবা, তানরে কিছু কউক্কা। আলহামদুলিল্লাহ। আপনারে আল্লায় বেহেস্ত নসিব দান করুক, আমারে যে সাহায্য কররা, আমার হাড়ে দোয়া দিব আপনার লাগি। আচ্ছা, যে বইনে আমরারে মানে কইছইন পাউন্ড দিবা রুগীরে, আপনারে ধন্যবাদ, আল্লায় আপনারে সদকা কবুল করুক, আপনার ফ্যামিলির প্রত্যেকটা মানুষরে ভালা রাখুক। অউ যে বইনে 80 পাউন্ড দিছইন, কিন্তু ই বইনে 80 পাউন্ড লন্ডন থাকিয়া দিছইন, কিন্তু তান যে ই সদকাটা দিছইন, আমরা একজনে আরজনরে দেখিয়া আমরা অলা আউক্কা, অউ বইনর লাখান হকলে মিলিয়া আমরা অউ ভাইরে আমরা চিকিৎসা করাই, আমরা কুনু হসপিটালর হাওলা লইয়া যাই, ই ঘর থাকিয়া যে কুনু হসপিটালো লইয়া যতদিনও থাকবা শান্তিতে থাকউক্কা। বুঝছইন নি? তে সম্মানিত ভিউয়ার্স, দেখি কে ফোন করছইন। জি, আসসালামু আলাইকুম। কে কইরা? কুন জাগা থাকি, কুন দেশ থাকি কইরা ভাই? কে মাতরা? দুবাই থাকিয়া? জি ভাই। জি, কউক্কা। জি, জি, নাম্বার সঠিক আছে ভাই। আপনে কিলা সহযোগিতা করতা পারবা, একটু তা কইবা নি, লাইভো সবে হুনতা। আপনার দেখিয়া হয়তো আরো কুনু ভাইয়াইন্তে সাহায্য করলা। আলহামদুলিল্লাহ, আপনার সদকা আল্লায় কবুল করুক। 1000 টেকা দুবাই থাকি কইছইন। আরক ভাইয়ে কইছইন, শাহাদ আহমেদ ভাই, কুন শাহাদ? 1020 টেকা দিছইন পিন নম্বরে। তো কিতা? ও আচ্ছা, বুঝছি। শাহাদ ভাইয়ে দিছইন 1020 টেকা, আপনার সদকা কবুল করউক্কা আল্লায়, আমরা সবে কই আমিন। আলহামদুলিল্লাহ। অউ যেভাবে যে ভাইয়াইন্তে যেলা সহযোগিতা কররা, অলা একজনে আরজনরে দেখিয়া আমরা একটু একটু, কেউ 1000, কেউ 5000, অউ যে এক ভাইয়াইনে লন্ডন থাকিয়া 80 পাউন্ড দিছইন, আরক ভাইয়ে দিছইন কত? 50 পাউন্ড, 50 পাউন্ড। আউক্কা আমরা দেশর বারা, লন্ডন, প্রবাসো যে যে জাগা থাকি দেখরাম, আমরা একটু একটু করি যুদি সহযোগিতা করি, তে ই আউয়াল ভাইরে আমরা হসপিটালর হাওলায় লইয়া যাইতাম পারমু। অবশ্যই তারা যুদি একটা টেকা পাইন চিকিৎসা করানির মতো, তে হসপিটাল লইয়া যাইবা। তে আরক ভাইয়ে ফোন দিছইন, কুন জাগা থাকি আমি একটু দেখি। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। কুন দেশ থাকি কইরা ভাই? কুন জাগা থাকি কইরা? হ্যালো? হ্যালো, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই, ভালো আছেন নি? আপনারা লাইভে? জি, আমার বড় ভাই 1000 টাকা দেওয়ার কথা ছিল, আমি দিয়ে দিয়েছি অলরেডি। জি, আচ্ছা, আচ্ছা, জি, আচ্ছা, ওকে। আরক ভাইয়ে ফোন করছইন যে 1000 টেকা বিকাশো দিছইন। ভাইয়াইন অকল, যুদিন বিকাশো আপনারা টেকা একদিনে হয়তো একটা লিমিট থাকে, পার্সোনাল অ্যাকাউন্টো অত টেকা আইতো পারে না, 15,000 না 14,000। আপনারা যুদিন কুনু লাখান যুদিন মনো করইন আর না, তে আপনারা রুগীর মার নামে অ্যাকাউন্ট নম্বর দেওয়া আছে, আর নাইলে অউ নম্বরে ফোন করবা। আমরা হয়তো লাইভ করিয়া যাইমু গিয়া, কিন্তু রুগীর নম্বর থাকবো, রুগীর মার গেছে, আপনারা ফোন করবা, ফোন করিয়া আপনারা মানে যাচাই বাছাই করিয়া দিবা। কুন ভাই? রায়হানা বেগমে 10 পাউন্ড। রায়হানা বেগম এক আফায় লন্ডন থাকিয়া কইছইন যে 10 পাউন্ড না নি? 10 পাউন্ড দিবা, আলহামদুলিল্লাহ। রায়হানা আফার সদকারে কবুল করউক্কা আল্লায়। অউ যে আমরার বইন দুইজনে, আরো একজনে আগে দিছইন লন্ডন থাকিয়া কিছু পাউন্ড, তারার উদ্দেশ্যে কউক্কা, প্রবাসো থাকিয়া তারা যেন আপনার বাচ্চারে সহযোগিতা কররা, হ্যাঁ? ওরা যে আল্লাহর গেছে পাইবা, মাবুদে দিব, আল্লায় লাখ লাখ কোটি কোটি টেকার মালিক বানাই দিব। আর তান ফ্যামিলিরে গরিব জানিয়া যে আমারে সাহায্য কররা আপনারা, আমি ওটাও ধন্যবাদ। সময় যে যে ভাই বইনাইন্তে সহযোগিতা কররা, আপনারার সদকা আল্লায় কবুল করউক্কা। আমরা সবে একবার কই আমিন। আমিন। যে আরক ভাইয়ে ফোন করছইন। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। আপনার যে ফোনে মাতরা, আপনার লাইভর সাউন্ডটা, মোবাইলর সাউন্ডটা লাইভর কমাইয়া আপনে আমার লগে মাতউক্কা ভাই। যে মাতিরা আপনে লাইভর সাউন্ডটা কমাইয়া আপনে মাতউক্কা। জি, কে কইরা? ও মঞ্জু, ভালা আছো নি ভাগনা? জি। আচ্ছা, ও নম্বর আমি 1000 টাকা দিয়ার। আচ্ছা, আচ্ছা, ওকে, ওকে। কুলাউড়া থাকি আমার এক ভাগনা, তাইন কইছইন যে মঞ্জু, তাইন কইছইন যে 1000 টেকা দিবা। আমার সদকা কবুল করউক্কা, তান ফ্যামিলির সকলরে ভালা রাখউক্কা। আর তান আব্বাও দুনিয়াত নাই, তান আব্বারে জান্নাতবাসী করউক্কা। আমরা সবে কই আমিন। আমিন। সম্মানিত ভিউয়ার্স, আমরা সকলে মিলিয়া অউ যেভাবে দেশো যেরা আছি, এরাও যদি মানে দেশ বিদেশো যেরা আছি, একটু একটু করি সহযোগিতা করি, তে ভাই, তারিকুলে ইয়ে দিবা, 50 রিঙ্গিত দিবা। 50 রিঙ্গিত আগে দিবা, ইয়ে, ও, মালয়েশিয়া। মালয়েশিয়ান কে? তারিকুল। তারিকুল ভাইয়ে মালয়েশিয়া থাকি কইছইন 50 রিঙ্গিত দিবা। 50 রিঙ্গিতে কত অয়? 50 টেকা দিবা আর কি, মানে। ওই তো 50 রিঙ্গিতে, আচ্ছা, যা যত অউক, কইছইন 50, মালয়েশিয়ান টেকা 50 টেকা দিবা তাইন। আল্লায় তান সদকারে কবুল করউক, আমরা কই আমিন। আউক্কা, অউ যেভাবে ভাইয়ে যেলা সহযোগিতা কররা প্রবাস থাকিয়া, আপনারা প্রবাস থাকিয়া কত কষ্ট করিয়া টেকা রুজি কররা। আপনারা, আমরা তো দেশো আছি, আমরা ভাই বইনাইন সবউ আছইন দেশর বাইরা ফ্যামিলির, প্রত্যেকটা ফ্যামিলির, কিন্তু আপনারা কত কষ্ট করিয়া টেকা গুনতান রুজি কররা, কিন্তু অউ যেভাবে দিরা টেকা, আল্লায় আপনারারে রুজিরে আরো বাড়াইয়া দেউক্কা। আর অউ যে ভাই বইনাইন্তে সব অলা একটু একটু করি যদি সহযোগিতা করইন, তে ই আউয়াল ভাইরে লইয়া তান বাফে হসপিটাল লইয়া যাওয়ার মতো সামর্থ্য অইবো। যতদিন বা হায়াত মউত আল্লার আতো, কিন্তু ক্যান্সার বেমার আল্লায় যেন কুনু কেউর দুশমনরেও না দেউক। হ্যাঁ? আর যারা সহযোগিতা কররা, তারা দুনিয়া আখিরাতে পাইবা। জি, তো রাসেল ভাইরে আমি কইমু যে আপনারা প্লিজ কমেন্ট করবা, কে কত দিবা। আর রাসেল ভাইরে কইমু যে একটু তার একটু মাতার লাগি আরক বার্তা কষ্ট করিয়া। ধন্যবাদ রিপন। আসসালামু আলাইকুম। আমি আগেও মাতিয়া গেছি, আপনারা দেখছইন। তো আলহামদুলিল্লাহ, আল্লাহর লাখ লাখ শুকরিয়া আদায় করিয়ার, যেন ইতিপূর্বে London, Dubai, Kuwait, Malaysia, বিভিন্ন সৌদি আরব, বিভিন্ন দেশ থাকি যার যার সামর্থ্য অনুযায়ী আপনারা দিছইন, অলরেডি ফোনেও যোগাযোগ করছইন, বিকাশেও দিছইন। আমি আপনারার দানরে কবুল করউক্কা আল্লায়, সবে কউক্কা আমিন। আমিন। আর আরো জসিম ভাইয়ে কইছইন যে সৌদি আরব থাকি তাইন আরো 1000 টেকা দিবা। জসিম ভাই সৌদি আরব থাকি আরো 1000 টেকা দিবা, আল্লায় তান দানরে কবুল করউক্কা, আমিন। আমিন। তো আমি আবার অনুরোধ করিয়ার, অউলা 1500 করি আপনারা যারা যারা দিরা, যারা যারা দিরা এবং দিবা, ইনশাল্লাহ থুড়া থুড়া টেকায় দেখাবে, মানে আমরা যদি হায়াতে থাকে আর আল্লাহর হুকুম অয়, ইনশাল্লাহ আমরা আশা রাখি আউয়াল আগর জীবনো ফিরিয়া যাইবো। আমরা ইটা সবর সহযোগিতায় আউয়াল তার স্বাভাবিক জীবন যাপন করতে পারবো। তার অবস্থা আপনারা সবে দেখরা, যেন প্রস্রাব পায়খানা বিছনাত করানি অর, উঠতো পারের না। আমরা চাইছিলাম বারে নিয়া লাইভটা প্রোগ্রাম করতাম, কিন্তু ই অবস্থা তার নাই, দেন নিয়া দেন তারে বারে প্রোগ্রাম করার লাগি। তো আমরা ঘরো প্রোগ্রাম করিয়ার, আপনারা ইতিপূর্বে তারে দেখছইন, তার বাবার কথা শুনছইন, মার কথা শুনছইন। তো আমি আল্লাহর ওয়াস্তে আবারও আপনারার কাছে ভিক্ষা চাইয়ার। রাসেল ভাইরে আমি একটা কইম যে আপনারা তো কাসিম আলী বেচো, তো আপনারা 95 বেচ, না নি? 95 বেচ। 95 বেচর গেছে আমি একটু কইমু যে আপনারা প্রবাসো যেরা দেখরা, তারা তো সব সিলেট লন্ডন আছইন, তারা কউক্কা যে আপনারা গ্রুপো একটু আমি রিকোয়েস্ট করলাম। ধন্যবাদ রিপন। আপনারা জানইন আমরা কাসিম আলী 95 একটা গ্রুপ আছে, তো আমরা প্রতিদিন এই গ্রুপো, হোয়াটসঅ্যাপ গ্রুপো আমরা প্রায় 60 জন, 70 জনর মতো আছইন। তো ইনশাল্লাহ আমি আজকে রাত্রেও ওই গ্রুপো বয়েজ রাখমু আমার বন্ধু বান্ধব সবর গেছে, যেন আউয়ালর চিকিৎসার লাগি তাইন তাইন আগুয়াইয়া আইতা, সহযোগিতা করতা, যার যার অবস্থান থাকিয়া। আমি রাত্রে ইটা আমি বয়েজ মেসেজ দিমু, সবর লগে মাতিমু। আবুল হুসেন, তাইন কইছইন 500 টেকা দিবা। আবুল হুসাইন, তাইন 500 টেকা দিবা, তান দানরে আল্লায় কবুল করউক্কা। আমিন। তো ঠিক আছে, আপনারা সবে যার যার অবস্থান থাকি আপনারা সাহায্য সহযোগিতা করউক্কা। আপনারা করলে, থুড়া থুড়া করিও করলে মোটামুটি আর বেগ পাইতে অইতো নায়। তার কালকে চিকিৎসার লাগি, কেমোর লাগি। আলম ভাইয়ে কইছইন, আর একজনে কইছইন 1000 টেকা দিবা। জসিম আলম ভাইয়ে আরো 1000 টেকা দিবা। আল্লায় তান দানরে কবুল করউক্কা, আমিন। আর রুয়েলে কইছে যে 100 রিয়াল দিবা। রুয়েল আহমদ ভাইয়ে কইছইন যে রুয়েল আহমদ ভাই। 100 রিয়াল দিবা। রুয়েল আহমদ ভাইয়ে 100 রিয়াল দিবা, তান দানরে আল্লায় কবুল করউক্কা, আমিন। বাবার লাগি দোয়া করতা। তান বাবার লাগি দোয়া করতা, ইনশাল্লাহ আমরা সবে দোয়া করমু। আমি জহির ভাইরেও কইয়ার তান বাবার লাগি দোয়া করতা। সবে আর আমিন কই। আমিন। আর ইনশাল্লাহ আপনারা যে দান খয়রাত কররা, ইনশাল্লাহ দোয়া এমনেও অটোমেটিকলি তার যখন আত্মায় শান্তি পাইবো, আউয়ালে অটোমেটিকলি ইটা জানে শান্তি পাইবো, তখনও ইটার সওয়াব এবং দুনিয়া আখেরাতে পাইবা, আপনারার ভালা অইবো, সবর ভালা অইবো। আমি আমার আজকে দোকান থইয়া আমি আইছি মানব সেবার লাগি, জীবন জীবনর লাগি, মানুষ মানুষর লাগি। আমিও আমার ই অবস্থা অইতো পারে, আমার পরিবারও কেউ রইতো পারে। এর লাগি আমি বাঁচমু কি আমি মরমু, ইখান এক আল্লাহ ছাড়া কেউ কইতা পারতা নায়। তো হায়াত দেওয়ার মালিক আল্লাহ, নেওয়ার মালিকও আল্লাহ, কিন্তু উছিল্লা আমরা সবে সম্মিলিতভাবে করতে অইবো। তান এই জহির ভাইর এই অবস্থা নাই, গতিকে আইজ আপনারার গেছে আইছি, আপনারার গেছে কইয়ার দেশ বিদেশর যারা আছইন, সবে যুদি থুড়া থুড়া করি দেইন, ইনশাল্লাহ বেগ পাইতে অইতো নায়। আমরা আমরার ব্যক্তিগতভাবে যত পারছি, যত পারিয়ার দেশ বিদেশর গাঁও গ্রামর আমরা সবর গেছে কইয়ার, সবে সহযোগিতা কররা। ইতিপূর্বে আমরা ইসলামপুর কাজীবাড়ি একটা কল্যাণ সমিতি করছি, সমিতির মাধ্যমে ইনশাল্লাহ কিছু টেকা আইছে, আরও টেকা আইবো। কালকে আমরা কমিটি করছি, ইনশাল্লাহ আমরা অ্যাকাউন্টও করছি, আমরা তিনজনর যৌথ অ্যাকাউন্টে। তো আপনারা যে যেভাবে পারইন, যে যেলা পারইন, আপনারা যুদি এই টেকাটা দিতা পারইন, তে ইনশাল্লাহ আশা করি আউয়াল আমাদের মাঝে ফিরিয়া আইবো। আর এই দান খয়রাত আপনারা দুনিয়া আখেরাতে পাইবা, আপনারার বালা অইবা, আল্লায় বালা করবা। হ্যাঁ? আর আপনারা তো জানইন তার মরণ ব্যাধি ক্যান্সারে আক্রান্ত দীর্ঘ 1 বছর ধরি। চিকিৎসা করা নিয়ে তাই হে মোটামুটি বালাউ জি অই গেছিল, মোটামুটি আটা চলাফেরা করতে পারছিল, কিন্তু 1.5 মাস ধরি হঠাৎ করি তার পেশাব পায়খানা বন্ধ অই গেছে এবং অবস্থাটা আরও করুণ অই গেছে, যার কারণে বিছনা থাকি উঠতে পারের না। এখন যুদি আপনারা আবার সহযোগিতা করইন, তে ইনশাল্লাহ আশা করি আল্লাহর হুকুমে হে আবার ফিরিয়া আইবা আমাদের মাঝে। এই আশা, এই প্রত্যাশা রাখিয়া আমি আমার কথায় কাজে যুদি ভুলভ্রান্তি অয়, আমি সবর গেছে ক্ষমা প্রার্থী, সবে দোয়া করবা। আসসালামু আলাইকুম। হে? শাহিদুর রহমান। শাহিদুর রহমান ভাই 500 টেকা দিবা, আল্লায় তান দানরে কবুল করউক্কা, আমিন। আর জসিম আলম 1000 দিবা, জসিম আলম। জসিম আলম। হয়, হয়। জসিম আলম ভাইয়ে আরো 1000 টেকা দিবা, আলহামদুলিল্লাহ, তান দানরে কবুল করউক্কা, আমিন। তো আপনারা অলা আগুয়াইয়া আউক্কা, যে যেলা পারইন যার যার অবস্থান থাকিয়া 500, 1000, 200 করি যার যার অবস্থান থাকি 1 টেকার দিলেও ই দানরে আল্লায় কবুল ফরমাইবা। আমরার ফেঞ্চুগঞ্জর একজন বড় ভাই, যারে আমরা সবে চিনি, মামুন ভাইয়ে কইছইন যে টেকা কিছু দিবা। আমি কইমু যে মামুন ভাই, ভিউয়ার্সর উদ্দেশ্যে আপনে যুদি একটুতা মাততা, আর কত দিবা অখানতা কইতা। এই মামুন। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার, আমি আব্দুল্লাহ আল মামুন, চেষ্টা করি ফেঞ্চুগঞ্জ উপজেলা সহ আমার সিলেট জেলা যেখানে যে অবস্থায় মানুষ অসুস্থ, অসহায় বা দুস্থ হয়ে গেলে পাশে দাঁড়ানো লাগে। আজকে আমরা যে আব্দুল আউয়ালের পাশে আমার এলাকার কিছু মানুষ উপস্থিত হয়েছেন, আমি অত্যন্ত আনন্দিত। আমি আশা করি মানবতার বিজয় আমাদের কর্মের মাধ্যমেই হবে। আমি চেষ্টা করবো আব্দুল আউয়ালকে আমার ব্যক্তিগত পক্ষ থেকে এবং আমার আত্মীয় স্বজন যারা যেখানে আছেন তাদের সবার কাছে আলোচনা করে তার চিকিৎসার স্বার্থে কিছুটা সাহায্য করতে। তা সকল যারা ভিউয়ার্স রয়েছেন সকলের প্রতি আমার কৃতজ্ঞতা, শ্রদ্ধা এবং ধন্যবাদ। আপনাদের ব্যস্ততম মুহূর্তেও এই একটি অসহায় ছেলের সুচিকিৎসার জন্য যে লাইভটি হচ্ছে তা আপনারা সুন্দরভাবে শ্রবণ করতেছেন এবং তার সাহায্যের জন্য হাত বাড়িয়ে দিচ্ছেন। আমিও খুব শীঘ্রই আউয়ালের সাথে দেখা করে ব্যক্তিগতভাবে তাকে সাহায্য করব। ধন্যবাদ মামুন, তুমারে, তুমার ই ধরনর মানব সেবায় আগুয়াইয়া আওয়ার লাগি ধন্যবাদ। রাসেল ভাই, আপনাকেও ধন্যবাদ, আপনিও ভালো থাকবেন। আপনার উপস্থিতি আজকের এই লাইভ প্রোগ্রামটাকে আরো সাফল্যমণ্ডিত করবে, এটা আমার বিশ্বাস। ছোট ভাই রিপনের প্রতিও স্নেহ থাকলো, তার মাধ্যমে ফেঞ্চুগঞ্জের অনেক অসুস্থ রুগীরা সুচিকিৎসার ব্যবস্থা হয়েছে। আমাদের সকলের চেষ্টা যাতে আমাদের ফেঞ্চুগঞ্জের অসুস্থ এই আব্দুল আউয়াল সুস্থ হয়ে ওঠে, আল্লাহর কাছে আমরা প্রার্থনা করি এবং আমরা চেষ্টা করে যাব। আমিন। আসসালামু আলাইকুম। আমিন, আমিন। আসসালামু আলাইকুম। আচ্ছা, ও আমরা এক মমতাজ আফা, সবসময় ও, মমতাজ বেগম আফায় লন্ডন থাকি 100 পাউন্ড দিবা, আলহামদুলিল্লাহ। তান আব্বার লাগি দোয়া করার লাগি, আল্লায় তান দানরে যেন কবুল ফরমাইন। আমিন। আচ্ছা, বিকাশ নম্বর একজনে চাইরা, পিন আপ করা আছে। ভাই, বিকাশ নম্বর পিন আপ করা আছে, আপনারা পাইবা বিকাশ নম্বর। ধন্যবাদ রাসেল ভাইরে, খুব সুন্দর করি আমরারে সহযোগিতা কররা। আউক্কা আমরা অলা যার যার এলাকা থাকিয়া আমরা অলা যার যার রুগীরে, সব রুগীরে আমরা অলা সাহায্য করি, গরিব অসহায় মানষরে। সিলেট টু লন্ডনও আপনারা যে কুনু রুগীরে আমরা ইনবক্সও মেসেজ দিবা, ইনশাল্লাহ আমরা যে কুনু অ্যাডমিন ভাই আপনারা গিয়া কান্দাত গিয়া দাঁড়াইবা রুগীর। আর যে যে ভাইয়ে, যে যে বইনাইন্তে যে জাগা থাকি সাহায্য কররা, আপনারার সদগা যেন আল্লায় একে 70 করি কবুল করে। না কিতা? মুরব্বী চাচা, ভাই আউক্কা একটু। ও, আপনার ভাইরে আনি একটু, আনিয়া তুরা মাতাইয়া আমি জহর লেমু, পাক্কা সময় অই গেছে, বিদায় লইতাম লইতাম কইয়া পাররাম না, কারণ আপনারা সবে যেভাবে আমারে সহযোগিতা কররা, অবশ্যই, সরি, স্ট্যান্ডটা পড়ি গেছে। আলে কোনো চাচা, একটু স্ট্যান্ডটা পড়ি গেছে একটু। তো অনাই আউক্কা চাচা। বউক্কা, বউক্কা। বউক্কা। আপনার নাম কিতা? আমার নাম আবুল তাহের। আবু তাহের, আপনে কিতা করইন? জি না, কিচ্ছু না। আচ্ছা, ইখানো আপনার ভাইয়ে কইলা, ই যে ভিটা, জি। তান নাই, আর জাগা জমিনও নাই? জিও নাই। নাই, ইখান ঠিক আছে না নি? জিও, জাগা জমিন তান নাই, জাগা আচ্ছা, জমিন। ও বাবা। লইতাম পারি না। মানে, বেঙ্গলো দিলে অইবো নি? কে কইরা? ইয়ো, মমতাজ আফা। মমতাজ আফা, আপনারে ধন্যবাদ, আপনে সুন্দর একটা কমেন্ট করছেন। আপনে অ্যাকাউন্টো দিলেও অইবো, অ্যাকাউন্ট নম্বর দেওয়া আছে, আপনে অ্যাকাউন্ট নম্বরে টেকা দিতা পারবা, ভালা অইবো। কারণ বিকাশ নম্বরে সব ভাইয়াইন্তে দিরা, হয়তো বা একটা অ্যামাউন্ট আছে, হয় 15,000 বা 16,000 বা বেশি আয় না। যদি কুনু ভাইয়াইন্তর টেকা না আয়, আপনারা ফোন করিয়া অ্যাকাউন্ট নম্বরে দিলাইবা, আনাইলে একদিন পরে দিবা। তো চাচা, আপনে আউয়ালর চাচা নানি? জি অয় চাচা। অয়। আপনার ভাতিজা তো অসুস্থ, অখন দেশ বিদেশর সবে দেখরা আপনার ভাতিজারে। জি। আপনে সবর উদ্দেশ্যে কিচ্ছু কইবা নি? জি। ও দিয়া আল্লাহ যখন দিছে বেমার, আল্লাহ সহায় করতা। আর তাইন যেন হকলর সাহায্য সহযোগিতায়, তাইন যেন আল্লাহ বাঁচাইয়া দিন, তাইন যেন দিতা, আল্লাহ সাহায্য করতা। কয়টা যখন আল্লাহ আর করুক, আল্লাহ দিবা। এখন সত্তর পাইবা। এই বাচ্চার লাগি যে যতন করবো আর কি। বুঝছেন নি? এখন সত্তর পাইবা আপনারা সহযোগিতা। সম্মানিত ভিউয়ার্স, দেশ বিদেশর যে যে ভাইয়াইন্তে, বইনাইন্তে, যেখান থাকি যেলা সহযোগিতা, কেউ শেয়ার করিয়া সহযোগিতা কররা, কেউ টেকা পয়সা দিয়া সহযোগিতা কররা, যে যেলা সহযোগিতা কররা, আল্লাহ যেন তারা আল্লাহ তারা সত্তর দিবা, আল্লাহ তারা দিবা। জি, সদকারে কবুল করুক আর তারা বালা করুক। আর যদি কুনু ভাইয়াইন্তে, কুনু বইনাইন্তে আউয়ালরে সহযোগিতা করতা চাইন, মনো করতা চাইন যে আউয়ালরে নিয়া আমরা ঘরো বেমার না রাখিয়া আমরা কুনু হসপিটালো লইয়া যাই, তে আপনারা অউ যে নম্বর, পিন নম্বর আছে, অউ নম্বরে আপনারা ফোন করিয়া যাচাই বাছাই করিয়া আপনারা সহযোগিতা করবা। আর শেয়ার করবা ভিডিওটা, যেলা আপনার শেয়ারর কারণে আপনার কুনু ফ্রেন্ড বন্ধুতে দেখতা পারে, হয়তোবা আপনার জীবন বাঁচতো পারে, হয়তোবা আপনার ফ্রেন্ড লিস্টর কেউ দেখতো পারে, দেখিয়া এই আউয়ালরে সহযোগিতা করতো পারে। তো আমি সবর গেছে, দেশ বিদেশর সবর গেছে আকুল আবেদন কররাম, আউক্কা একটু একটু করি সহযোগিতা করিয়া আমরা আউয়ালরে সাহায্য করি। আর আপনারা বালা থাকবা, আমার মাতো কথার মাঝে যদি কুনু ভুল ভ্রান্তি অইয়া থাকে, ক্ষমার দৃষ্টিতে দেখবা। আমি জাহিদুর রহমান রিপন, ফেঞ্চুগঞ্জ উত্তর ইসলামপুর থাকি। বালা থাকবা।